ครับผมพี่น้องครับ ท่านกำลังอยู่กับช่องอีสานบ้านข้อยเองครับพี่น้อง สงกรานต์นะครับพี่น้องเนาะ สงกรานต์ประเพณีปีใหม่ไทยครับผมพี่น้อง มาม่วนมาซื่นนำกันนะครับพี่น้องเด้อ ได้รับความอนุเคราะห์จากคุณหมอแห่ง รพ.สต. ไพของเฮาเนาะพี่น้องเนาะ ตาฮัก แล้วก็น้องเปรี้ยว หวัดดีค่ะ งามๆ เนี่ย สวัสดีค่ะ เป็นจั่งใดครับพี่น้อง ผู้สาวบ้านเฮานี่ตาหน่ายเด้ คุณหมอเพิ่นก็มาม่วนนำกัน เอาส่วนทางนั้นผู้ใดแน่ล่ะนั่น น้องกองพีเอกับแม่บ้านนะครับเนาะ เอาครับ ม่วนๆ สงกรานต์นำกันครับพี่น้องครับ กับร้านของเฮาคือเก่าล่ะครับพี่น้อง เฮาต้องเล่นให้สมาชิกเฮาทุกคนม่วนซื่นนำกันเนาะครับพี่น้องเนาะ คุณหมอเพิ่นก็มาเล่นนำ ลูกหลานก็มาเล่นนำครับพี่น้อง ครับพี่น้องครับ อยู่ดีมีแฮงทุกผู้ทุกคนครับ ซุ่มเย็นคือยังสมาชิกคือยังทีมงานเฮาเล่นนี่ล่ะกันเนาะครับเนาะพี่น้องเนาะ บ่ต้องห่วงคิดว่าบ่มีสิเมาเด้อพี่น้องเด้อ ปลอดแอลกอฮอล์ครับผม ปลอดแอลกอฮอล์ครับ ออก 10 ปีพี่น้องเอ้ย อีก 9 ปีครึ่งจั่งสิกินได้ ให้ผู้ชายอยู่กลาง ผู้ชายอยู่กลาง โอ้ สิถ่ายรูป ผมก็มาสิถ่ายรูป เอามาแม่ ขอ นะครับ โอ้ยมันสิเห็น ถ่ายรูปเนาะครับพี่น้องเนาะ เอาน้องปอย หวัดดีจ้า ไปน้องปอยจ้า เล่นม่วนซื่นเนาะ สมาชิกหลายท่านก็ถามหาตัวน้องปอยน้องเปรี้ยว ครับพี่น้อง คุณหมอให้ถ่ายรูปให้เนาะครับเนาะ เอามันสองสั้นโลดเนาะครับพี่น้องเนาะ หนึ่ง สอง สาม ครับผม ขอบคุณหลายๆ ครับ ทุกท่านที่มาม่วนมาซื่นนำกันเนาะครับพี่น้องเนาะ ก็คือว่าล่ะครับ ที่เก่าที่เดิมครับ ทางลูกทางหลานเพิ่นก็เล่นอยู่ฝั่งพุ้นครับ กะตามที่หัวหน้าเพิ่น เอาสามลูกไข่สามคน เอาเด้อ หนึ่ง สอง สาม พี่บอล เอา รู้สึกว่าสิยังไร ยังไร แน่ แต่ว่าคักเลย ยังอยู่ในโหมดวิดีโอเด้อจ้าเด้อ เอา ทุกคนม่วนซื่นนำกันนะครับพี่น้องเนาะ มันกะบ่ายกะค่อยมาแล้วครับผม อันใดม่วนบ่ม่วน เหมาะสมบ่เหมาะสมกับพิจารณา แล้วกะติชมกันเข้ามาได้เด้อครับเด้อ คือจั่งท่านซาเวียเพิ่นว่าเนาะครับเนาะ ว่าเล่นน้ำมอไซค์มาเร็วๆ อย่าไปหด อย่าไปสาด เฮาก็เฮ็ดอยู่เด้อครับพี่น้องเด้อ ก็เป็นห่วงความปลอดภัยของสมาชิกของพี่น้องเฮาทุกผู้ทุกคนแหละครับผม ก็สิเล่นด้วยความระมัดระวังเนาะครับเนาะ เอาเป็นวิดีโอแฮงสิบ่ดีบ่ ครับพี่น้องครับ เดี๋ยวผมสิพาพี่พาน้องไปเล่นนำลูกนำหลานฝั่งพุ้นเนาะครับพี่น้องเนาะ ว่าลูกหลานเฮาสิม่วนสิซื่นกันส่ำใดเนาะครับพี่น้องเนาะ ไปกันครับผม เขาสิบ่สาดน้ำเฮาบ่ล่ะพี่น้อง พาโลพางานกล้องพังมือถือพังนี่ก็เรียบร้อยเด้ ครับพี่น้องครับ เฮาก็พากันมาพบมาพ้อกับลูกกับหลาน น้องนุ่งลูกหลานเฮาทางนี้เนาะครับเนาะ ว่าเขาสิม่วนส่ำใด วังหันคนก็คือเป็น 10 20 คนพุ้นล่ะพี่น้อง เล่นม่วนๆ เล่นม่วนๆ สิพาลงยูทูบเนาะบาดเนาะ เล่นม่วนๆ เด้อ สิพา ครับพี่น้อง มาเยี่ยมมายามลูกยามหลานเบิ่ง ซุมทางนี้มีหยังกินเนาะ เบิดละบ่ น้ำแข็งใสก็มีเด้อลูกหล่า นี่แหละครับซุมเด็กน้อยนะครับเนาะ หัวรุ่นใหม่ไฟแรงครับ เล่นสงกรานต์ม่วนๆ ซื่นๆ พี่น้อง บ่มีคำว่ารุนแรงเนาะครับเนาะ สงกรานต์บ้านเฮาคู่มื้อนี่ บ่ทันมีรถกายบ่ ครับพี่น้อง เฮาเกรงใจลูกหลานน้องนุ่งเฮานะครับเนาะ เฮาย้านเขาเปียงแปงไปได้ เฮาก็บ่อยากท่าละ เอาครับ ครับ กำลังดีเนาะครับเนาะ เอา มาแล้วหนุ่มเทคโนก็ได้ เอาครับ โอ้ แต่แม่นฮักกันคัก น้องนุ่งนี่ก็ได้ ลูกหลานนี่ก็ได้ เอา แล้วสิไปแชร์หรือเปล่า หนูย้านดัง ครับผม เลยครับเด้อ เข้าไปเบิ่งกันเอาเด้อ น้องนุ่งลูกหลานเฮาก็ได้ อีสานบ้านข้อยเองครับ อยู่ช่องนั่นล่ะ พิมพ์เข้าไปเมื่อเจอโลดพี่น้อง เอา บ่ได้มีผู้ใดมาหาบ่บาดนี่ มาแม่ มาแม่ ครับพี่น้อง มาแล้วนะครับเนาะ การเล่นประเพณีสงกรานต์แบบถูกต้องแบบม่วนๆ ซื่นๆ นะครับพี่น้องเนาะ เบิ่งเอาเด้อครับเด้อ นี่แหละครับ ท่าตะพ่องาม เขียวว่าแม่นแมงภู่พี่น้อง เจ๊เอ๋ เอาแม่สู ทาแป้ง บาทาแป้งเนาะ โอ้ย อยากทานำเด้เนาะ แป้งก็ได้ เต้นบ่เป็นจ้านะ เพิ่นอยากให้บ่าวมีเต้นว่าซั่น บ่าวมีพันเต้นบ่เป็นเนาะครับเนาะ อ่ะ พู้นนะครับ น้องปาย อ่ะ พี่น้อง เฮาสิได้อำลาพาจากลูกจากหลานไปเด้อครับ บาดนี้นะครับเนาะ พู้นนะครับ เฮาสิได้อำลาพาจากลูกจากหลานไปแล้ว เพราะว่ากลับไปเต็นท์เฮาพี่น้องเอ้ย เดี๋ยวลูกหลานเขาสิเล่นบ่ม่วน เกิดความเกรงความบ่เป็นกันเองครับ สิว่าเฮามาคุมมาใดเขาน่ะนะ ย้านเขาบ่เป็นอิสระครับ ก็ต้องเข้าใจเขาเนาะพี่น้องเนาะ ครับพี่น้องครับ คลิปนี้สิเอาไว้ส่ำนี้เด้อพี่น้องเด้อ อย่าว่ากันครับ สั้นไปแน่กะพามาพ้อลูกพ้อหลานเฮานี่แหละครับ เล่นแบบบ้านเฮา กะสิพยายามอยู่ในการดูแลการควบคุมแหละครับ บ่ให้เล่นรุนแรง บ่อิหยังเนาะพี่น้องเนาะ เอา ขอบคุณทุกไลค์ทุกซับคือเก่านะครับพี่น้องเด้อ จากใจทีมงานอีสานบ้านข่อยเองครับ กับประเพณีสงกรานต์ปี 61 เนาะพี่น้องเนาะ เอาครับผม ขอบคุณครับ สวัสดีครับ